แล้วบัดนี้สิถามเพิ่น เฮาสิถาม อันนี้สมมุติเด้อ ถ้าว่าได้ เฮามีทุนแล้วเนาะ บ่าวเมฆเนาะ สมมุติว่า โดย บางที บางเทื่อผู้ใหญ่เพิ่นว่า โอ้ย เฮ็ดให้แม่เบิ่งแหน่ สมมุติว่า อยากได้อันนั้นซัพพอร์ตนะ สาวหนู สมมุติว่า เจ้าก็สิแสดงอยู่บ่ เล่นให้อยู่บ่ ฮะ ก็สิแสดงให้อยู่ เออ ก็ดีซะ โดย เฮาก็ถามก่อนเลยเนาะ สมมุติว่า แม่น อ้าว สาดพับไว้ รบกวน เพราะว่ามักนั่งอยู่นอก โอเค ฝากให้ลูกเจ้า ขอบใจ เออ ขอบใจ ขอบใจ สิได้กลับก่อนเด้อ โดย สบายดีเนาะ มื้อนี้จันทพรเองก็ได้มากับทีมงาน เมือเฮือนน้องหนู เพราะว่าบ่าวเมฆเพิ่นได้มาแจ้งให้ FC เนาะ แจ้งข่าวแล้วก็ซื้อเครื่องซื้อของมาให้เนาะ ซื้อเครื่องให้น้องหนูนั่นแหละ อุปกรณ์ครัวเฮือนอิหยังต่างๆ เครื่องอยู่ของกินเนาะพี่น้องเนาะ สิ่งใดที่มันจำเป็นหั้นแหละ ซื้อมามื้อนี้ ทุกคนเนาะ ก็กราบทักทายสวัสดีอีกเทื่อหนึ่งพี่น้อง ป้องปายเบิดสุผู้สุคน พ่อแม่ FC ที่เบิ่งคลิปบ่าวจันตลอดมาพี่น้อง ก็ยินดีต้อนรับเข้าสู่ช่องจันทพรแบงเบาคือเก่าเด้อพี่น้องเด้อ เนาะ อ่ะ เดี๋ยวไปหาทีมงาน สบายดีบ่าวเจ็บ โดย สบายดีนะ เฮ็ดหยัง ตัดคลิปก่อน ตัดคลิป โอ้ ตัดคลิป สบายดี สบายดี บ่าวเมฆ เด้อ อันนี้ก็ทางน้องหนูเพิ่น สบายดีเด้อ สบายดี ได้เครื่อง ให้ซื้อมา อุปกรณ์ ไปซื้อมาให้ และ ไป ช่วยเอาขึ้นบ่ ช่วยเอาเข้าเฮือนก่อนซะ ไป เดี๋ยวคนซอย พอได้มื้อหน้านะ หิวข้าว พอได้มากินนำ แม่นั่นแหละ เงินคำก็หน่อยล้อแล้วคุม วิวบ่ดีเนาะ เฮ็ดดิ หนักเด้อ อันนี้บ่าวจันสิช่วยคือกัน ตัวใดบ่เบาไข่นี่แหละ เอ้า ต่อเลย ต่อเลย ต่อมือกันเลย มี นี่ ทางในก็เป็นระเบียบแน่เลย เอา บ่ทันเอาเข้าตู้บ่นี่ เครื่องอิหยัง เข้าแล้ว ตัวนี้มันเป็นพอปู อ๋อ มีแต่เครื่องเล็กน้อยมันทัน อ๋อ บ่ทันอันนั้นเนาะ บ่ทันดังไฟ บ่ทันให้กิน เอาเข้าแต่เครื่องข่อยเอง เครื่องลูก เอาแต่เครื่องแม่ เข้าแต่เครื่องแม่ มันเต็มที่ บ่มีเวลานะ มันเต็มที่ตู้ เต็มแล้ว เต็ม เครื่องแม่ก็เต็ม เครื่องแม่ก็เต็ม ใส่เครื่องเล็กน้อยสิ ถือว่าหลายเติบมันแหละ เครื่องก็ได้ หลาย เครื่องก็ ไว้ตู้ถ้วยบ่ แม่นสิไว้ซันลุ่ม ถ้วยสิไว้ซันเทิง ตู้เดียว อันนี้ ขนาด เอาค่ะ ใหญ่ บ่ได้ห้องบ่ ฮะ เจ้าบ่ได้ห้องบ่ ยัง บ่ได้ใส่หมกหลอด เจ้านั่นคือสิหา หาแนวห้อง สิหันเข้าจั่งใด บ่ ผู้ชาย มันคือพวกน้าบ่าว หรือว่าเจ้าสิหันเอง มันก็ใส่บางแบบ เงียงลงเลย หาแนวห้องก็ได้ นี่ บางเทื่อก็สิ สองข้าง ห้องสองข้าง เก็บ ให้มันสูงขึ้นกว่าเก่า ก็ซั่นเปิดประตูบ่ได้ แม่น เบิ่งนี่บ่ได้ เบิ่งนั่นได้อยู่ แต่ประตูน้อยลงสิเปิดบ่ได้ เพราะมันออกแบบมาใส่หมกหลอดเด้ เพราะมันบ่มีตีนประตูนี้ ประตูนี้เขาใส่ตีน เดี๋ยวห้อง จัดสรรเอานะ เพราะว่าห้องตัวนี้จะได้กับเพิ่นก็ไว้เครื่องอยู่แล้วนะ แต่ว่าใส่กระเป๋าคือนั้น อันนี้ก็แม่นเนาะ เต็มเลย โอ้ เยอะ ถือว่าเยอะ หลายอีก ตู้มันยังบ่พอ เอาพี่น้อง อันนั้นซื้อตัวน้อยๆเนาะ บ่าวเมฆเนาะ ซื้อตัวน้อยๆ ก็เต็มกระเทินใส่เนาะ กระเทิน อันนี้แหละมันก็สังกะสังเกิมเนี่ย จังสิเฮ็ดจะได้ เครื่องก็บ่ใหญ่เนาะ แล้วเครื่องก็หลาย แต่ก็อย่างน้อยก็ยังมีตู้ใส่หั้นนะ แม่น มันก็ยังดีกว่าปะไว้นี้ ตัวใดพอใช้ชีวิตประจำวันเฮาก็เอาไว้นอกก็ได้ เครื่องอันนั้น มันจบๆ งามๆ หน่อยก็พับไว้ มันก็มีหม่องพับ หรือว่าห้อยเบิด ห้อยได้ ห้อย ถ้ามีเงินมีคำอนาคตจั่งเฮ็ดใหญ่กว่าเก่าเฮือน ใหญ่นะ ได้อยู่ดอก สาวหนูเพิ่นขยันอีหลีได๋ เพิ่นเนาะพี่น้อง เป็นคนขยัน ไปไฮ่ไปสวนเลยแต่ละมื้อ มื้อนี้พักผ่อน ก็มาแต่เวียกคือกันบ่ มาแต่ตัดผัก มาแต่ตัดผัก ผักกะหล่ำพี่น้อง ใช่ คนคือบ่เห็น เงียบ ๆ ไปเฮ็ดเวียก ไปเฮ็ดเวียก อันนี้จักโมงเลย 4 โมง โอ้ย จน 5 โมง 6 โมงพุ้นแหละ เรามาแต่ละมื้อ อ๋อ พวกมาอยู่นี่บ่ มัดเหล็กโดย สองคน มื้อนึง ผู้หนึ่งหันไปแล้ว ผู้หนึ่งไป อยู่จักคนเดี๋ยวนี้ สาม ถึงลูกก็ห้า ห้า ลูกสอง แม่น คนมาอยู่นำสอง โดย เป็นห้าคน โดย พี่น้องเอ้ย มีหลายๆ คนเว้า เพราะว่าบ่าวจันเกริ่นๆ ไว้ เคยเว้าเรื่องเพลงอะนะ สิให้สาวหนูมาแสดง ยับมานี่แหน่ได้บ่ มันแสงแล้วมันหุงใส่แล้วบ่เห็นหน้าบัดนี้ สะท้อนแสง แม่นๆ บ่าวเมฆ หลังจากที่แสดงเพลงเศร้ามาหลายแล้ว สิให้เป็นเพลงแบบความฮักอีกบ่เนาะ หรือจะใด บ่าวจันอยากเฮ็ดอยู่ อยากเอา เอาแต่ว่าเนาะ ทางบ่าวเมฆก็บ่ได้อิหยัง แต่ว่าก็แสดงให้นะ แสดงให้ แสดงมาเลยเพลงนี้ เพราะว่าเพลงก่อนเฮาก็บ่ได้คาดหวังหยังมากมายเนาะ ก็เล่นพอเป็นผลงานเนาะ มาเฮ็ดว่าอยากมีผลงานหนึ่ง ที่ว่าเฮาตั้งใจเฮ็ดเนาะ แล้วก็ปล่อยไป แต่ถามว่าคาดหวังบ่ มันก็มีแน่เนาะ อันได้ทุ่มเทไป แต่ว่าก็ฮู้ว่ามันยากพี่น้องเนาะ โดย วิวหลักล้านนี่จะได้ก็ยาก แม่นแล้ว เพลงระดับท็อป เพราะว่าเราเห็นแบบช่องใหญ่ๆ อีหลีหรอ วิวยังหลักหมื่นหลักใดเนาะ โดย หลายสุดก็มันหลักแสน 2-3 แสนสินะ หลาย แต่ว่าสิให้หลักล้านนี่ โอ้ คันเพลงบ่แบบติดหูติดกระแสอีหลีหรอนี่บ่ได้ แต่ว่าคันว่าเฮาหลิ้นแบบเป็นม่วนเฮฮาปาร์ตี้ แบบเป็นผลงานที่เฮ็ดออกมาให้พี่น้อง FC เฮาได้เบิ่งเนาะ อันนี้ก็บ่ซีเรียสปานใด แต่ว่าเพลงมันก็ยังหนักอยู่พี่น้องเนาะ เรื่องลงทุนหลาย แล้วก็ใช้เวลา คือว่าแหละ หลักหมื่น แม่น หลักหมื่น คันได้เฮ็ดเพลง เป็นหลักหมื่นบาท หลักหมื่นบาทอย่างเดียว ประหยัดสุดๆ ประหยัด ประมาณ 7-8 พัน แต่ว่างบที่เฮาเฮ็ดนี่ประหยัดแล้วเด้ แม่น ดนตรีอิหยังก็บ่ได้ว่าอาจารย์เก่ง แล้วก็อาจารย์ ธรรมดา อาจารย์ที่บ่มีแบบบ่ได้ดังอะนะ เว้าง่ายๆซะ อาจารย์ที่บ่มีอิหยังเขาเอิ้นว่าเครดิตหลายหั้นนะ บ่าวเมฆ ก็ประมาณนี้ ก็ถือว่าประหยัดแล้ว สำ 10,000 แม่น ประหยัดสุดนะ คืออ้ายนงเฮ็ดเด้ ประหยัดว่ะ บ่ได้เฮ็ดหยังก็ยังหมดเป็นหมื่น ในงบสมัยนี้ก็ เพราะว่าเงินเฮา คันว่าสิเฮ็ดเพลงหนึ่งขึ้นมา มันก็ต้องคิดหนักอยู่เนาะ คิดหนักเติบ ทีมงานเฮาก็ต้นทุนบ่สูงปานใด แม่น ก็คันว่ามีทุนมีหยังก็โอเค โดย ก็มีปัญหาเพราะว่าเฮาก็ใช้ทีมงานเฮาเองนี่แหละ แม่น เนาะ แสดงพี่น้อง ก็ฟังเบิ่ง โดย เนาะ เอา แล้วสิถามทางนี้บัดนี้ ได้อยู่แต่ว่าสมมุติ อันนี้สมมุติซื่อๆ ก็ FC ก็เรียกร้องก็หลายเนาะ บ่าวเมฆเนาะ โดย ว่าเอาน้องหนูมาแสดงแหน่เด้อ เพราะว่าคนอันนั้นนะ ผู้ใหญ่หั้นนะ โดย เขาฮักน้องหนูหลายเด้ เชียร์ว่าซั่น เชียร์ อยากให้แสดงเพลง แต่ก็บ่ได้รับประกันเด้อพี่น้อง แม่น เฮาบ่รับประกัน สิได้สร้างเพลงบ่เนาะ โดย บ่ฮู้ เพราะว่าบ่ได้มีทุนเนาะ แม่น แต่ว่าเฮาเว้าในเชิงว่าถ้าว่าเอาน้องหนูมาแสดงนะ มีเพลงต่อไปนะ สิเพลงแบบใด เพลงหยัง เขาเว้าพอเป็นแนวทางเนาะ เป็นคลิป บ่ได้ถามกันซื่อ โดย บ่ได้ เฮาบ่ได้รับประกันว่าเฮาสิเฮ็ด ออกมาหรือบ่เนาะ บ่มั่นใจว่าสิมีทีมเฮ็ดบ่นะ แต่สำหรับการแต่งเพลงยังบ่ยาก บ่าวจันถนัดเรื่องเฮ็ด แต่ว่าปัญหาหลักเฮาคือบ่มีทุนเนาะ โดย แต่ว่าเฮาก็เว้าพอเป็นสีสัน พอเป็นแนวทาง แม่น คันให้น้องหนูเล่น MV อิหยัง จั่งว่ากันอีกเทื่อหนึ่ง แล้วบัดนี้สิถามเพิ่น เฮาสิถาม อันนี้สมมุติเด้อ ถ้าว่าได้ เฮามีทุนแล้วเนาะ บ่าวเมฆเนาะ สมมุติว่า โดย บางที บางเทื่อผู้ใหญ่เพิ่นว่า โอ้ย เฮ็ดให้แม่เบิ่งแหน่ สมมุติว่า อยากได้อันนั้นซัพพอร์ตนะ สาวหนู สมมุติว่า เจ้าก็สิแสดงอยู่บ่ เล่นให้อยู่บ่ ฮะ ก็สิแสดงให้อยู่ เออ เออ ก็ดีซะ โดย เฮาก็ถามก่อนเลยเนาะ สมมุติว่า แม่น มันก็ต้องถามความสบายใจแล้วก็ แม่น ความสมัครใจ คันน้องเพิ่นสมมุติว่า โอ้ บ่ปานใด บ่ถนัด บ่อยากเล่น สิบังคับบ่ได้เด้ แม่น มันต้องสบายใจซึ่งกันและกัน แม่น พี่น้องเอ้ย เฮ็ดหยังก็แล้วแต่ ถ้าว่าเฮาเฮ็ดโดยการฝืน เฮ็ดโดยการบังคับ มันบ่ดีปานใดเนาะ ผลงานออกมามันก็บ่ดี บ่แฮปปี้ ทั้ง แม่น ฝ่ายใดฝ่ายหนึ่งก็บ่แฮปปี้ มันก็บ่โอเคเนาะ โดย เฮ็ดหยังทำหยังก็ต้องถาม ต้อง อันนี้บ่แม่นว่าอันนั้นบ่คัก อันนี้บ่คัก นี่นะ เฮาต้องถามกันก่อนเนาะ โดย ประมาณนั้น เลยมาถามเพิ่นนี้ ได้ยินก็สบายใจอยู่ คันว่าได้ อันนี้ถามเพิ่นว่าเพิ่นสิแสดงให้อยู่ พี่น้องเอ้ยเนาะ ก็ดีคือกัน ก็เฮ็ดตามความฝันของเจ้าของแหน่เนาะ ก็คือแคมเปญนี่ยังบ่ทันได้สุดเทื่อเด้ บ่าวเมฆเอ้ยเนาะ หวังก็อยากได้ เพราะว่ามีงบไปช่วยเหลือคนอนาถา ผู้ทุกข์ยาก ผู้ด้อยโอกาส พี่น้องเนาะ เฮาก็อยากได้แคมเปญนี้ ก็สิว่าอยากได้ 100 ก็บ่แม่นดอก คันได้ อยากได้เกินไปมันสิเป็นทุกข์เนาะ บ่าวเมฆเนาะ มันก็ส่ำใดส่ำหนึ่งนั่นแหละ ธรรมดา แม่น ธรรมดา คือบ่าวเมฆแฮงธรรมดา บ่ได้คิดว่า โอ้ ก็แค่ ต้องได้ เพราะว่าเฮาผ่านมา เฮาฮู้นะว่ามันยาก โดย ฮู้แหละว่ามันยาก แต่ว่าเฮาเว้าอยากเป็นแฮงผลักดัน แฮงจูงใจนะ เออ คันมันได้ก็แฮงคัก โดย แต่ว่ายากแหละ ก็นั่นแหละพี่น้อง คันบ่ได้เพลงนี้ก็เพลงหน้า โดย ก็เฮ็ดไปเรื่อยๆ ถ้ามีงบอีก แต่ว่า โอ้ อยู่งบประมาณ อันนี้เพลง พี่น้อง ก็ถือว่าเพลงหั่นนะ บ่าวจันหั่นมีแล้ว FC เพิ่นก็คอมเมนต์มาเด้ บ่าวเมฆว่าให้แต่งเพลงให้น้องหนูแหน่ว่าซั่น คันแต่งให้หั่นแต่งได้อยู่พี่น้องเอ้ยเนาะ เฮาก็แต่งได้เรื่องเพลงหั่นเนาะ แล้วบัดนี้ปัญหาก็คืองบเนี่ยพี่น้อง เพลงแรกนะที่เฮ็ดกับบ่าวเมฆก็ โอ้ ก็หมดไปหลายเติบพี่น้องเอ้ย หลายเติบ ซื้อกินซื้ออยู่ ทีมงานกันเองได้ส่ำนั้น แม่น ทีมงานกันเอง เฮามีแต่ใช้จ่ายซื้อกินซื้อยา แม่น แล้วก็ซื้อน้ำซื้อในเนาะ มันก็หลายๆอย่างหั้นแหละ โดย คือพี่น้องฮู้ ก็เลยว่า โอ้ ยากพี่น้องเอ้ย แต่สำหรับเพลงนะ เฮาแต่งให้แล้วเด้อพี่น้องเอ้ยเนาะ แต่งเฉพาะน้องหนูพิเศษตัวนี้ แต่ว่าเรื่องเพลงอื่นสิเอามาแสดงนี่ก็ต่างหากอีก เรื่องชีวิตน้องหนูหั่นแหละ เขาให้แต่ง เฮาก็แต่งให้แล้ว แล้วบัดนี้เรื่องเพลงสิเอามาให้น้องหนูแสดงนี่ก็มีหลายพี่น้อง เพราะว่าบ่าวจันก็แต่งไว้หลาย ช่วงก่อน เว้าง่ายๆซะ อาชีพแต่งเพลง บ่าวเมฆ เออ แต่งเพลง บ่ตีเลย โดย ถนัด ก็มันมีเพลงไว้หลายแล้วพี่น้อง เออ ก็นี่แหละ มาถ่ายให้ท่านผู้ชมเบิ่ง พอได้ชื่นใจ น้องหนูมีความคิดเห็นแนวใด มีหยังสิเว้าบ่ ดีใจ ดีใจ เออ ก็จั่งว่าเด้อพี่น้องเนาะ มาถามความรู้สึกดอก ฮอดจอดถึงแล้วก็หายห่วงบัดนี้ เพิ่นว่าเพิ่นสิแสดงพี่น้อง สิแสดงให้อยู่ เอ้า ก็มีแต่สิกลับก่อน มันค่ำมืดแล้วพี่น้องเนาะ โดย ก็มาแจ้งข่าวทางบ่าวเมฆ บ่าวจันก็ถามไถ่เนาะ เรื่องเพลงเรื่องลำ ก็ว่ากันไปเนาะ แม่น ฝากติดตามตอนต่อไปเด้อพี่น้องเนาะ ว่าสิเฮ็ดแนวใดก็จั่งว่ากันอีกเทื่อหนึ่ง โดย ไป ได้ก็สิกลับก่อนบัดนี้ เด้อ จ้า โดย โดย มีหยังก็เข้ามาแจ้งการใหม่ โดย หยังก็ปรึกษาบ่าวเมฆเพิ่นได้ กลับก่อนเด้อ โดย ขอบใจหลายๆ ขอบใจเช่นกัน เดินทางปลอดภัยเด้อ โอเค โอ้ พี่น้อง อ้าว สาดพับไว้ รบกวน เพราะว่ามักนั่งอยู่นอก อากาศมันดี อากาศดีและมื้อนี้บ่ฝนพี่น้อง เด็กน้อยบ่เห็นเนาะ เบิ่งๆ สิเอาขนมให้เพิ่น ขนมอยู่อันนี้ในรถนี่ ซื้อไว้ ถ่าเด้อ นี่แหละขนมหลายอยู่เนาะ เอาไว้กินแหน่ เพราะว่าไปหมดมื้อกะ มันอันนั้นนะพี่น้อง เฮาบ่ได้กินข้าวเลย อ่ะ ใจละลายเด้อ โอเค ฝากให้ลูกเจ้า ขอบใจ เออ ขอบใจ ขอบใจ สิได้กลับก่อนเด้อ โดย บ๊ายบาย อ้าว พี่น้อง ก็ถือว่าตามนั้นพี่น้องเอ้ยเนาะ มาถ่ายพี่น้องได้เบิ่ง FC ของน้องหนูเพิ่น ตามที่ฮ้องต้องการพี่น้อง มื้อนี้ก็มากับบ่าวเมฆหั้นแหละ เอาเครื่องมาให้แล้วก็แจ้งเรื่องเฮือนเรื่องซานนี่ ตามคลิปบ่าวเมฆพี่น้อง ก็ไปเบิ่งในช่องบ่าวเตียงทอง V2 ได้พี่น้องเอ้ยเนาะ คลิปนี้ก็มีแต่ตามนี้พี่น้องเอ้ย ตามที่เห็นเนาะ ก็ขอบใจทุกคนที่เข้ามาเบิ่ง มาติดตาม คอมเมนต์ตลอดมา ฝาก ก็ขอบใจ FC นี่แหละเนาะ โดยเฉพาะแม่น FC บ่าวเตียงหลาย เบิดทุกคน น้องบ้อง บ่าวตูน บ่าวอานงเนาะพี่น้องเนาะ มีแต่อาศัยเจ้าเพิ่น ก็ขอบใจหลายๆ เนาะ FC แล้วก็ทีมงานเบิดสุคนสุคนเนาะ ที่เข้ามาเบิ่ง ที่เข้ามาคอมเมนต์ เข้ามาติดตามเนาะ เป็นกำลังใจให้บ่าวจันตลอดมา สำหรับคลิปนี้ก็บ่าวจันก็สิขอลาไปก่อนเด้อพี่น้องเนาะ พ้อกันใหม่คลิปหน้า สบายดีเด้อ